పెళ్లి రోజు ఎర్లీ మార్నింగ్ నుంచి ఏం జరిగిందో ఈ వీడియోలో చూసేయండి. ముందు రోజు ప్రధానం అయ్యి కంప్లీట్ అయ్యేసరికి పడుకునేసరికి 1 అయింది. బట్ ఎర్లీ మార్నింగ్ 2:30కి లేవాల్సి వచ్చింది అందరం. పెళ్లి అబ్బాయి వాళ్ళ ఇంటి దగ్గర. సో అమ్మాయిని పెళ్లి రోజే తీసుకెళ్లారు. సో ఎర్లీ మార్నింగ్ 3కి వాళ్ళు కార్ పంపిస్తే మేము అక్కడికి వెళ్ళేసరికి 5:30, 6 అలా అయింది. ఎవ్వరికి నిద్ర లేదు. మేము ఇంత అలసిపోయినా సరే పెళ్లి కూతురు ఫేస్ లో అసలు అలసట అనేదే లేదు. 1000 వాట్ బల్బ్ లా వెలిగిపోతుంది పెళ్లి కూతురు ఫేస్. ఇంకా పెళ్లి కూతుర్ని ఇలా రెడీ చేశాను అండ్ ఇంకా మా పాపని ఇలా రెడీ చేశాను అండ్ నేను ఇలా సింపుల్ గా రెడీ అయిపోయాను. మా సిస్టర్ మ్యారేజ్ ఎలా జరిగిందో అండ్ ముఖ్యమైన ఘట్టాలేంటో చూసేయండి. వివాహము అన్నిటికన్నా